강한 바람에 수십 미터 길이의 공사장 안전 펜스가 떨어져 나가며 인도를 덮쳤습니다. 안전사고로 이어질까 공사장 인부들이 긴급 안전 조치를 합니다. 이게 다 철거하게 되면 물어서 중단하니까 상당 부분만 분해해서 떼어내고 움직여줘요. 순간 풍속 시속 70km 안팎의 돌풍에 제주에서는 철제 지붕이 날아가고 가로수가 뿌리채 뽑히는 등 피해가 속출했습니다. 중부지방도 피해가 컸습니다. 서울 성북구에서는 한 주택 지붕이 뜯겨 나갔습니다. 보시는 것처럼 2층 빌라에서 15m 길이의 지붕 패널이 떨어지며 도로를 완전히 덮쳤습니다. 수원역 인근 담장이 무너지고 대형 입간판이 쓰러져 차량을 덮친 곳도 있습니다. 이 밖에도 울산의 한 폐공장 지붕이 날아가 전신주를 덮쳐 인근 마을 50여 세대가 정전되고 경기 의정부에서도 부러진 나뭇가지가 전선을 건드리며 4,800여 세대의 정전이 발생하는 등 정전 피해도 잇따랐습니다.